세탁기에 이것 한 컵만 넣으면 쿰쿰한 쉰내와 곰팡이, 세균까지 싹 사라집니다. 세탁기에서 올라오는 쿰쿰한 냄새, 세탁을 했는데도 옷에서 나는 쉰내 때문에 너무 속상하시나요? 그렇다면 영상을 끝까지 꼭 시청해 주세요. 세균과 곰팡이까지 말끔히 없애주는 방법인데요. 세탁조에 이것 한 컵만 넣고 고온 코스로 한번 돌려주면 끝입니다. 쉰내, 곰팡이, 세균까지 완벽하게 제거할 수 있는 강력한 이것. 구독과 화면 2번 누르시고 정답 바로 확인하세요.